층간소음 문제로 한밤중 이웃 간 주먹 다짐을 하고 흉기까지 휘두른 사건이 발생했습니다. 오늘 0시 20분쯤 광주 시내 한 아파트 복도에서 이웃 간 층간소음 문제로 말다툼을 하던 중 55살 A씨가 44살 B씨에게 흉기를 휘둘러 상처를 입혔습니다. 또 B씨는 주먹으로 A씨의 얼굴을 수차례 때렸습니다. 경찰은 A씨와 B씨를 폭행 등의 혐의로 입건해 자세한 사건 경위를 조사하고 있습니다.